ซุมผีบ้า ก่นมันเมื่อยแล้วก็มาเฮ็ดของกินกินบัดนี้ ก่นมันตากแดดแล้ว แล้วก็ ผีบ้าก็ฮู้จักกินกินอยู่เด้อ ผีบ้าก็ยัง ผีบ้าก็ฮู้จักเข้าฮ่มอยู่เด้อ ผีบ้าก็ยังฮู้จักเข้าฮ่ม ยังฮู้จักอยู่ ฮู้จักเฮ็ดอยู่เฮ็ดกินเนาะ ขั่ว ซี้น มา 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 ขั่วซี้นพี่น้อง ซุมผีบ้าสิขั่วซี้นกิน ขั่วซี้นใส่ใบผักบัวพี่น้อง ซุมผีบ้านี่ บ่มีเวียกมีงานหยัง บ่มีเป็นคอนเทนต์เป็นของตัวเอง บ่มีคอนเทนต์เป็นของตัวเอง อาศัยแต่หมู่ เมื่อยตากแดดแล้วก็เฮ็ดกินนี่แหละเนาะ เฮ็ดจั่งใด๋ซะผีบ้าอ่ะ สวัสดีเด้อพี่น้อง อาศัยหมู่นะคะ เรา เบิ่ง สิพาไปเบิ่งผีบ้าปลูกผักก็งามอยู่เด้อพี่น้อง ไปเบิ่ง อีนั่นนี่ก็บ้าค่ะ จ้า เก็บได้อยู่ ได้ ผักงามกะดอ ของข่อยกะเพิ่งแตกได้ ที่ข่อยเอาไปนำเจ้านะ เพิ่งแตกเพิ่งเขียวขึ้น สิเอาใบผักบัวนี่แหละพี่น้อง อันนั้นที่เจ้าเอามาจากซุมข่อยแม่นบ่ ผักกาด ส้มสีม่วงออกดอกแล้ว มันบ่ขึ้นทางนั้น งามแฮง แต่บ่ฮู้มันสิลงหัวหรือบ่เนาะ ตัวนี้นะ เอาน้ำไอ้แขกมันให้มากิน ดูได้หน่อย สีแตกๆ อยู่ เบิดพี่น้อง มันล้มเบิด มันงามนะ จนมันล้ม โพด แล้วปลูกผักบัว ผักหอม แล้วปลูกพวกผักแบบนี้งาม เจ้าตุ้ย ต้นหมากหุ่งเพิ่นก็บ่ได้เอาแยกออกเนาะ ใส่กับกระเทียมเลย อันนี้คือกระเทียม อันนั้นคือผักบัว อันนี้ก็คือผักบัว เจ้าน้อยเพิ่นก็หลกแล้วพี่น้อง มือดิ มีหมากเล่นอยู่แม่เสี่ยว เก็บมาแล้ว บัดอันสองเฒ่าน่ะก็บ้า หาแต่เงินขายนั่นขายนี่นี่ได้ เอา โพด ตลาดมีแต่ซุมผีบ้า บ้า บ้า หาเงินกระดอกกระเดี้ยนี่ได้ บ้าได้ เฮ็ดเฮือนเบิ่งเนี่ย ผีบ้าเฮ็ดเฮือน ผีบ้าได้เฮือนหลังบักใหญ่ แล้วก็ผีบ้าเป็นนั่นขายของได้มื้อละเท่าใดพัน อันนั้นน่ะบ้าของแท้ เอ้า นี่บ้าคนดีได้ บ้าบ่ได้หยังได้ เจ้าก็ยังผีบ้าเลี้ยงหมูหั่นเด้แหละ หมูบ่เป็นราคาก็ยังผีบ้าเลี้ยง ผีบ้าเลี้ยงอยู่อันนี้ บ่มีแนวเฮ็ดเนาะ เฮ็ดจั่งใด พี่น้อง มันลงได้กระเทินบ้าน บัดขายบ่ได้กำไรเพราะว่าบ่น เนาะ บ่ได้บ่น โอ้ย อย่าว่านะ ตัวเดียวนี่ก็บ่มีห้ามให้กิน ไปชาติข้ามไม่ใช่กับบ่ได้ ฉันเยอะเลย แต่เลี้ยงหลายก็ซื้อปอก ตำ มาเลย หาบออกไปตำโคกตะเต็ง เนาะ เจ้านี่ก็ไปหาก็บ่มี อย่าทำแล้วก็ ตำเอาห้ามเลย ไปหาหำนั่นแหละ มันมีได้ยังไง เอาไปบดเอาโลด เอาไปเอามาโล เอาเข้าไปบดเอาโลด ปอกชื่อมาแล้วบ่มีห้ามให้กินข้าวถ้วยเลย อยู่ ก็กินอาหารโลด อยู่บ้านนั่นกะ วังลงเมือวังกี้นี่หาเฒ่าแม่พี่น้องไปหาซื้อห้ำ 10 อีนั่นเป็น 10 โฮงสีบ่มีห้ำจักโฮงสีเลย ขายนะ เขาเลี้ยงหมู ตั้งว่าดีอะลี ขายดีอะลีเฮ้ย ห้ำนั่น โลละห้า คู่หลังเฮือนเนาะ โลละ 5,000 อีแม่วะ โลละ 5-6,000 เลยเฮ้ย เขาเลี้ยงหมูเลี้ยง ตอนน่ะที่เฮาซื้อหั่นนั่นกระสอบละ 150,000 เนาะ เฮาซื้อให้ลาวตอนนั้นน่ะนะ ข่อยไปหาแถวดอนหมิ่นพู้นกะสองโฮงสีก็บ่มี เดี๋ยวนี้นะ เกือบเป็นใกล้ๆ นะก็เอามาผสมเอาข้าวเปลือกจ้า โพดพี่น้อง ห้ำนั่นห้ำอึด เขาสอบที่หา ถ้าบ่สีเขาตัวเองก็บ่ได้ห้ำเกลือเป็ดเกลือไก่ได้พี่น้อง เงาวันนี้จะเอาไปปลูก ข่อยน่ะบ่ได้ให้กินห้ำ โอ้ย ไปเอาห้องเอื้อพุ่น แล้วรถพ่วงมาอีกแล้ว สิเอาอะไร จะเอาอะไร บ่ได้เอาหยังดอก เบิดหลายร้อยแล้วมื้อนี้นั่น เบิดก่อนบาทหนึ่ง พักเบรกก่อน นั่นเด้ ถามเลยก็ซื้อเลยเด้เนาะ เมาแล้วเนี่ยอีน้อยเมาแล้ว เมาก่อนแล้วคือมีเงิน ย้ายเบิ่งหน้าตานะ เอาถืกเลข เลขกะถืกมื้อคืนนี่ เออ สิไปตำ เอามาพริกแดงบ่ เอาหมากม่วงซะ เฮ้ย มากินส้มเนาะ แม่นๆ เอาหมากม่วง เอาไว้ยำ 50 บาทบ่ จ้า สามอย่าง 50 เจ้าจะยังบ่ ให้จ้ะ บ้า ให้ถืก มันถืกเลข มันรวยแล้วให้มันจ่าย ถืกเลขตั้งแต่ เออ 10 บาทพุ่น เออ ซื้อเบิดมื้อกับบ่เบิด ถืกเลข ถืกอยู่ว่าซั่น คนอื่นน่ะบ่ได้ถืก อีดีกับพี่บ้าถืกเลข อีอดีกับพี่บ้าถืกเลขได้ แล้วกันว่าถืกเลขแล้ว เอาตัวนี้บ่เอา พี่บ้าถืกเลข กลางได้ใส่เบิดมื้อกับบ่เบิดอันนี้ เป็นอยู่ได หม่องนี้ก็งามพี่น้อง ผักแม่เสี่ยวตุ้ยนั่น เบิ่งหมากนาวก็เป็นโงนอยู่ ต้น สะออนเด้ อันนั้นนี่ก็คือของมื้อวานนี่ที่เพิ่นได้ อันนั้น เก็บได้พี่น้อง มัน 10 ปลายกระสอบ รอฟันบัดนี้ตากแดด รอผ่าน คือบ่เป็นตาหยา คือใส่น้ำหลายๆ สดเอา นั่นแหละ อ๋อ มันก็ตัดข้าวอยู่ กระเทียมก็ได้ซะ ทุบเอากระเทียมเฮ้ย เฮ็ดกินง่ายๆ ก็เฮ็ดตามคนว่าเฮ็ดอยู่แล้วสิเฮ็ดอยู่ค่ะหมอกมอง หลายเลย เนี่ยพี่บ้าเฮ็ด มือดีคือดีก็ได้เป็นบ้าสมใจ อ้าว ตอนนี้พี่บ้าอันนี้เพิ่นคือบ่ต้อย พี่บ้าอีก บ่แม่นอันนั้น พวงหำมันบ่ แล้วจังซอย อันเด้ แล้วจังซอยสิ หอมมันสิใส่อยู่ทุกอย่าง ใส่มันเบิดทุกอย่างนั่นแหละ อันนี้คือขั่วซี้นจ้า ขั่วซี้น ขั่วซี้น ใส่ใบผักหอม เฮาขั่วมื้อนั้นลงวัด โอ้ย แซ่บอีหลี เอาไปกินน้ำยาพอ เดี๋ยวกินให้พ่อตอนไหนอีกเดี๋ยวนี้นะ เอากะเฮ็ดแล้วกะบ่แม่นว่าสิเอาเบิด เฮ็ดแล้วกะเอานั่น เออ แบ่ง แล้วจังซอย มันเหลือ สั่น เหลือ ก่อนเลย สั่นก่อนยาพอคนกิน เอากินก่อนยาพอสั่น คันแม่นว่าขั่วใส่หมากเวอร์เนาะ พี่น้อง แฮงแซ่บ ปีกายนั่นนางปลูกผักน่ะ ผักอันนั้นหอมดอกนั่น ผักบัวใหญ่ๆ นั่น งามงามอยู่ในนั่นเนาะ เป็นดอกว่าซั่น ปีนี้ยัง เป็นน้ำปลาไหม น้ำปลามีบ่ มีจ้า เอาน้ำปลามาให้หน่อย หยดปลาแดกใส่หน่อยหนึ่งก็แซ่บ โอ้ยหมอนคือพี่บ้า ว้าวได้เลย หยดใส่หน่อยหนึ่งแซ่บ ใส่บ่ เอาอีกบ่ อีก บ่ดีไม่ได้บ่ใส่บ่ ใส่น้องที่มันติดเส้นใส่มันบ่ใส่แต่ปลาแดก ในเค็มเป็นคนใส่บ่ มันกินมันติดตุ่นิดหน่อย เฮ็ดเวลาเฮ็ดน้ำข้าวปุ้นนั่น เพิ่นบอกว่าทำไมไม่ใส่รสดีกัน เฮ็ดน้ำข้าวปุ้นส่วนมากเขาสิบ่ใส่เด้อพี่น้อง บางคนเขาเจ้าก็บ่ใส่ บางคนเขาก็บ่ใส่จังซี่ แล้วแต่ความมักความชอบของไผมันนะพี่น้อง บางคนเขาสิบอกว่ามันมีกลิ่น คนลาว แต่สำหรับข่อยนะพี่น้อง เฮ็ดของกินทุกอย่าง คือต้องใส่รสดีพี่น้องข่อยนั่น เขามักกินปลาแดก แล้วก็เป็นคนที่เฮ็ดกับข้าวนี่บ่มักใส่เกลือ ใส่รสดีนี่มัก ต้องใส่นะเกลือ อันนี้ก็บ่มักใส่แต่เกลือ ใส่เกลือนิดหน่อย เกลือน่ะมันต้องใส่ ใส่ผักหอมนี่เลย โอ้ย แดดบ่มีลมพี่น้อง แดดแท้แดดว่าได้มื้อนี้นะ โอ้ย นับมื้อแล้ว หน้าฮ้อน มันสุกก่อนเลยแหละ ใกล้สิสงกรานต์แล้วเนาะพี่น้อง ไวอีหลี แล้วก็ลงไฮ่ลงนาบัดนี้ เฮ็ดไฮ่เฮ็ดนา แป๊บเดียวอีหลีเนาะ ไว ไว เวลาน่ะแป๊บเดียว เออ สงกรานต์แล้วก็ลงนาบัดนี้ โอ้ย เอ้ย ขาดับหน้าดิ บ่ต้องดำปีนั้นหว่าน คือเก่าเหอะ มันบ่ได้ โอ้ย แล้วก็ตกมาปีนี้คนเบิกไฮ่เบิกนาหลายอีหลี ไผๆก็เบิกนา อยู่ทางบ้านเฮากับเขาก็เบิกได้เฮ้ย เขาเริ่มคือกันแหละ เขาเบิกนาเบิกเป็นไฮ่เดียวนะ ทางลงเมือนะเขาเบิก โอ้ย เจ้าน้อยเขากะ แต่ว่ายังเขตทั้งบ้านบ่าวลีโอน่ะ เขายังดำกันอยู่พี่น้อง เขาว่าหว่านมันบ่ได้เด้ มีแต่ดำทั้งเขตนะ มาทั้งเขตนี่นั่น สวรรค์นี่คือแบบหว่านเบิด เขาบ่ดำกันละ เรื่องหว่านข้าวนี่บ้านครึ้มแหละก่อนหมู่ บางคนก็บอกว่าหว่านแล้วมันได้หลายจังซี้พี่น้อง แล้วแต่ บางคนก็ว่าบ่ได้ แล้วแต่ นี่ก็หอมอยู่ได้พี่น้องเอ้ย สุก เอาสิสุกๆ คันมันบ่แม่นว่าซี้นทั้งหมดเด้อพี่น้อง มันเป็นกระดูก หัวมันสุกๆ เอื้อยตุ้ยๆ เพิ่นเอาซี้นพี่น้อง เขาขา เขาขาง เขาคั่วงัว น้องมันใส่อยู่คู่ย่าง ทำเบิ่งครับ ใช่เลย อะไร แล้วก็เฮ็ดแจ่วแซ่บๆ พี่น้อง แจ่วมื้อวานนี่นางเอาเข้าตู้เย็นอยู่ แจ่วอันเก่า แจ่วตับนั่นแหละ เอาตับกินกับซี้น เป็ดกะยังเหรอ ยัง มาอุ่น จ้า อบเป็ดมื้อวานนี่ก็ยังพี่น้อง แซ่บแซ่บ อบเป็ดมื้อวานนี่ ดอกบักอึเฮากะหลายนั่น บ่ได้เก็บลงไปให้เอื้อยบัวเนาะ ไหน ดอกบักอึเฮาน่ะ เอาสิว่าไปกิน หลายหลายแฮงดิ เฮาเอาอีนั่นเด้ เอาไปไว้แกงหน่อไม้นั่น ให้แกงหน่อไม้ส้มแซ่บ ตั้งแต่บุญยังบ่ทันลงไปใกล้เราเลยพี่น้อง สักมื้อก่อน จะเอายอดบักอึลงไป ดอกบักอึ เขียนมาว่าอยู่นะ ลวกจ้ำแจ่วก็แซ่บ อุ้ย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  เฮ็ดมันสุกๆ เด้อ จักหน่อยแม่นางบ่กินนะ มันบ่สุก สุกโพดเลยนะ อุ่นเป็ดนะวันนี้นะ เป็ดแต่มื้อวานพี่น้องเอ้ย เป็ดแต่มื้อวาน อบเป็ด โอ้โห ตอนนี้สองตอนนี้ เดี๋ยวก่อนบอกยัง วันนี้บ่ได้ถือข้าวเด้อพี่น้องมื้อนี้ วันนี้ไม่ได้ถือข้าวมา อุ่นอบเป็ด ใส่ละตอนสองตอน ก็เด้อ เอามาซอยก่อน ตับอีกเด้อ มีตับอีกตอนหนึ่ง เป็นแต่หยาบคัก ก็เติบหนึ่งอยู่ เป็ดจ้า อบเป็ด แล้วก็ยังอีกตัวหนึ่งเนาะ ที่พี่เพิ่นเลี้ยงยังบ่ทันได้กินนะ กอกจอกแกกแจก เบิ่ง มีส้มผัก แล้วก็มีมดแดง ไข่มดแดง ผุนแจ่ว สองสามถ้วย สองเฒ่ายังบ่ได้มาพี่น้องเอ้ย เพิ่นติดเวียก ติดเวียกขายผงขายผักเขา ขายดอกมงดอกไม้ เขาสั่งบ่ เขาสั่งบ่ เขาเป็นงาน ผักอิหยัง เขายังผักอิหยังเดี๋ยวนี้ ผักกาดซ้อมเลย เอายังอยู่บ่ เออ อยากกินข้าวน้ำส้มพี่บ่าเด้อพี่น้องเด้อ ล้างมือแม่บิน เดี๋ยวไปล้างมือกินข้าวบักน้อย ไปล้างมือล้างหยัง พนักงาน กินข้าว เอามาปลาน่ะ มีปลาทอด ทอดปลานำ ทอดปลาบ่าวเอื้อ ขาดแก๊สแต่บ่ ทอดปลาบ่าวเอื้อ ทอดปลาสองเฒ่า ตั้งแต่มื้อใดได้จักมื้อละอีน้อย สามมื้อนี้ อ่ะ กินให้มันเบิดซะเนาะ มื้อนี้นะ มากินเล่น กินให้มันเบิด ทอดปลา 3 ปี ปลาที่ดูดหนองอะแม่นบ่ จ้า แล้วดูดเอาขึ้นเบิด เอาขึ้นเบิด แต่ยังบ่ได้เบิดดอก มันหักกระพุ้นกระ เฮ็ดปลาแดกนำบ่ จ้า เขาเฮ็ดปลาแดกนำพี่น้อง มา มาพี่น้อง มื้อน่ะเห็นอยู่ได้หลายหลายปลาน่ะ มาตุ้ยๆ อัดคลิปต่อแล้วกันจ้า เนาะพี่น้อง ติดตามคลิปหน้าเด้อพี่น้องเด้อ ขอบบุญขอบคุณเด้อทุกการรับชมพี่น้อง ขอบคุณทุกกำลังใจเนาะ แล้วก็ขอบคุณที่ดูโฆษณาให้เด้อ ให้ซุมพี่บ้าเด้อพี่น้องเด้อ กินแล้วก็สิออกไปตากแดด กลมันคือเก่าพี่น้อง สุพีบ้านจะหาตายใจคือกันนั่นล่ะ เฮ็ดจังได๋ซะ บ่ได้จักที่ เอฟฮู้อยู่ว่าแดด ไปบ่ เนาะพี่น้อง สวัสดีครับผม ย่านค่ำค่ะย่านก็มาบ่ว่าเขาก็ไม่ แล้วจะรำ